안녕하십니까. 가수 최수호입니다. 반갑습니다. 야, 이렇게나 사람이 많을 줄 모르고 막상 올라오니 긴장이 좀 되네요. 이렇게 또 하만에 저 채소를 초대해 주셔가지고 진심으로 감사드립니다. 여기 감태가 떨어져 있고, 여기 하만 하면 또 곶감이 유명하고, 곶감 하면 또 하만이 유명하잖아요. 우리 위원장님께서 어떻게 곶감을 조금 이렇게 선물을 해주시고. 네. 안녕하십니까. 반갑습니다. 안녕하세요. 반갑습니다. 예. 이 손은 저는 씻지 않겠습니다. 위원장님께서 우리 채소 씨 오신다고 명품 곶감을 준비를 하셨습니다. 위원장님 감사합니다. 네. 위원장님 사진 한번 찍으시죠. 그래도 채소 씨하고 저도 같이 찍을게요. 이렇게 부탁드립니다. 찍어줘. 하나, 둘, 셋. 감사합니다. 네. 객석 보고요? 객석 보고 사진 한번 찍읍시다. 객석 보고. 네. 사진 한번 찍읍시다. 요즘 MZ들이 이렇게 찍는데요. 네. 자, 여러분들 양손 들어주시고, 양손 들어주시고, 하나, 둘, 셋! 네. 감사합니다, 위원장님. 자, 그리고 우리 채소 씨에게 여러분들 많은 사랑을 좀 부탁드리고, 이제 노래를 들어보도록 하겠습니다. 다시 한 번 더 채소 씨에게 큰 박수 부탁드리겠습니다. 이렇게 상자를 받았는데 벌써부터 맛있는 냄새가 나는 것 같아요. 이렇게 하만 곶감 많이 사랑해 주시고요. 정말 하만 곶감 사랑합니다. 이게 여기서 아마 곶감 사실 수 있으실 텐데 한번 사서 한번 맛 보시면 정말 좋을 것 같습니다. 아시겠죠? 그러면 이제 다음 노래 들려드릴 건데 현역강에서 불러드렸던 나불도연가 한번 불러드리겠습니다. 이 노래 아시나요? 네! 아시면 다 같이 따라 불러주세요. 음악 주세요!
여기 혹시 물 한 잔 주실 수 있나요? 빨리 물 가져와 봐. 17년산으로 가져와. 17년서 감사합니다. 아이. 칠수 감사합니다. 제가 며칠 전에 신곡이 나왔습니다. 그래서 이제 신곡을 한번 오늘은 못 부르고요. 지분달 사정으로 부르지 못하게 되었고, 혹시 집에 들어가시거나 하시면 최소 큰 건다 한번 쳐가지고 들어보세요. 정말 신이 나실 겁니다. 아시겠죠? 약속 한 번만 해주세요. 약속! 약속. 감사합니다. 한 소절만! 한 소절만! 길게 보면 나무 말고 숲이 보일 거야. 쨍 하고서 해가 뜰 거야. 시구멍에도 빛이 되니까. 들어가시면 감사드리겠습니다. 오늘 저 채소를 처음 보신 분들 많이 계시겠죠? 손 한번 들어보실래요? 생각보다 많습니다. 제가 정말 열심히 활동을 해야 될 것 같다는 생각이 들고요. 실제로 보니까 어떠신가요? 잘생겼어요! 얼만큼 잘생겼어요? 감사합니다. 이렇게 또 제가 무대 전에 대기할 때 매니저 형한테 너무 추워요, 너무 얇게 입은 것 같아요 찡찡거렸는데 지금 많이 덥습니다. 이렇게 앞으로 더 더워질 예정이고요. 여러분들 춥진 않으시죠? 앞으로 더 뜨거워지실 겁니다. 준비해두세요. 아시겠죠? 네. 바로 다음 무대 만나보도록 하겠습니다. 가로등 불빛이 꺼져가는 하늘의 밤, 갈 곳을 잃은 이 마음, 추억에 젖은 채 이 거리를 걸어와도 눈물이 앞을 가리네. 돌이킬 수 없는 그 세월, 돌아올 수 없는 그 여자, 우연히 어디서라도 꼭 한번 보고 싶은 그때 그 여자. 가끔 깊어가는데 외로워, 너무 외로워. 사랑아, 내 사랑아, 보고 싶나 내 사랑아. 가로등 불빛이 꺼져가는 하늘의 밤, 갈 곳을 잃은 이 마음, 추억에 젖은 채 이 거리를 걸어봐도 눈물이 앞을 가리네. 돌이킬 수 없는 그 세월, 돌아올 수 없는 그 여자, 우연히 어디서라도 꼭 한번 보고 싶은 그때 그 여자.
싶다 내 사랑아 보고 싶다 내 사랑아 아이고, 생각보다 숨이 차네요. 아이고, 이렇게 생각보다 정말 많은 분들이 와주셨어요. 맞아요. 여러분 즐거우세요? 네. 정말 즐거우세요? 네. 여기 뒤쪽에 계신 분들 즐거우세요? 다 같이 소리 질러봐! 낯을 많이 가리셔가지고 소리를 안 지르시는 분이 계시는데 소리를 안 지르시면 즐거울 수가 없어요. 다 같이 이렇게 소리 지르면서 즐기면서 해야 더워지고 살도 빠지고 이뻐지고 하는데 다 같이 소리 질러! 이거 보세요. 잘할 수 있잖아요. 부끄러워하지 마세요. 다 내려놓으시고 오늘만 산다. 오늘만 이렇게 즐기다 간다. 이렇게 살짝 그런 느낌으로. 네. 귀여워. 감사합니다. 귀여워요. 너무 좋네요. 정말 이렇게 많은 분들이. 2층에서도 잘 보이시죠? 네, 이제 또 이렇게 저 보러 와주신 우리 팬클럽 우리 수방사들도 너무 사랑하고요. 정말 감사합니다, 수방사. 우리도 사랑해주세요. 네, 여러분들도 사랑해줘. 다 사랑합니다, 여기. 저 보고 웃어주시는 분들 다 사랑합니다. 그럼 이제 바로 다음 무대를 보여드릴 건데요. 아까 여러분들이 소리 질러주신 만큼 다 같이 즐겨주시면 되는데 즐길 준비 되셨어요? 네! 즐길 준비 되셨어요? 네! 다 같이 소리 지르면서 다음 음악 주세요! 다 같이 소리 한번 더 질러! 안 돼요, 날 두고 떠나면 안 돼. 그렇게 못해 난 절대 보낼 순 없어. 갈 테면 가봐 모든 걸 잊고 떠나봐. 그때 뒤돌아서 후회를 할 거야. 희미한 기억 속에 너의 이름 불러도 다시 볼 수 없던 사랑한 사람. 사랑아 나를 두고 떠나가지 마. 나만 두고 가려거든. 다시 나를 찾지 마. 언젠가 그대 나를 찾는다 해도 그때 내가 먼저 뒤돌아서 그댈 볼 수 없으니
절대 보낼 순 없어. 갈 테면 가봐, 모든 걸 잊고 떠나봐. 그때 뒤돌아서 후회를 할 거야. 희미한 기억 속에 너의 이름 불러도 다시 볼 수 없던 사랑한 사람. 자, 다 같이 나를 두고 떠나가지 마. 나만 두고 가려거든. 다시 나를 찾지 마. 언젠가 그대 나를 찾는다 해도 그때 내가 먼저 뒤돌아서 그대 볼 수 없으니. 다 같이 앵콜 시작! 앵콜이요? 네! 앵콜 원하세요? 네! 앵콜 원하세요? 네! 앵콜! 아니 근데 앵콜을 외치시는데 왜 좀 박자가 안 맞는 것 같아? 박자 좀 맞춰봐 진짜. 아까 연습했잖아. 시작! 그래요. 이렇게라도 외쳐야지 소씨가 짧게나마 물을 드실 수가 있으니까. 그렇죠? 정말 잘하시네요. 정말 네. 감사합니다. 근데 방송보다 실물이 더 잘생겼다. 아이고 잘생겼다. 그렇죠? 나 앞으로 소씨 사진을 거실에 걸어놔고 싶어. 그러면 좋은 기운이 올 것 같아. 맞아요. 그리고 하만곡관 축제에 오신 여러분들 너무너무 감사드리는데 소씨가 이제 앵콜곡 준비하시기 앞서 좀 부탁을 조금만 더 드려도 될까요? 네네. 다른 것보다도 하만곡과 제가 10번, 100번 사랑해주세요 하는 것보다는 소씨가 정면을 딱 보시면서 하만곡관이 정말 훌륭합니다. 명품입니다. 하만곡관은 영원하길 바라겠습니다. 하만곡관 사랑합니다. 하만곡관 최고예요. 요렇게 딱 한 번만 해주세요. 알겠습니다. 그러면 요거를 탁 올려가지고 홍보를 쫙 해버릴게요. 네. 대신 화면에 저는 살짝 빠질게요. 레디 큐. 곡감은 하만입니다. 하만은 곡감입니다. 하남 곡감 사랑해요. 감사합니다. 하만 곡감 사랑하는 만큼 마지막 앵콜곡 부르고 이제 내려가 보도록 할 건데요. 다 같이 마지막 무대 후회 없이 즐기실 준비 되셨나요? 이 앞에는 그냥 준비 운동이라고 생각하시면 돼요. 맞아. 이 마지막 곡은 신나게 즐겨 주셔야 되는데 다 내려놓고 즐길 준비 되셨나요? 다 내려놓고 즐길 준비 되셨나요? 다 내려놓고 즐길 준비 되셨나요? 됐습니다, 됐습니다. 음악 주세요. 자, 다 같이 박수.
지체지